ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม และวันนี้เป๋นวันปุ๊ด ได้ฮับเมตต๋าจากตางคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศต๋ามคลื่นความถี่วิทยุในเครือข่ายทุกๆ คลื่น พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นเอฟซี ญาติโยมศรัทธาสาธุชน ทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี ญาติธรรมแฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามารายงานตั๋วแล้ว จะไปลืมกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายการนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน เปื้อตี้จะได้ร่วมกั๋นสดับรับฟังสิ่งสาระน่าฮู้ ตลอดจ๋นเรื่องราวต่างๆ ข่าวสารงานบุญ ร่วมกั๋นเผยแผ่ แชร์ในสิ่งตี้ดีตี้งาม แชร์ในสิ่งตี้เป๋นบุญเป๋นกุศลนี้ ก็เปรียบเสมือนว่าเฮาได้หื้อธรรมะเป๋นตานเน่อ ดีกว่าไปแชร์สิ่งอันไร้สาระ ไร้ประโยชน์นะ ไปยังกลุ่มบ่ได้ประโยชน์หยังเน่อ อันนี้ไม่สงวนลิขสิทธิ์เน่อ ใผตี้เข้ามาแล้วตางหน้าจอต๋อนนี้ รายงานตั๋วต๋อนนี้ ก็ได้แชร์รายการนี้ไปยังกลุ่มของเปื้อนๆ ของทุกๆ ท่านตวย รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือป้อออกแม่ออกศรัทธาตั้งขานเรียกนามกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการเน่อ ปะกั๋นวันนี้ ก็โดยเฉพาะปี้น้องญาติโยมตางคลื่นวิทยุสีขาว ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และต้านผู้อำนวยการในเครือข่ายทุกๆ คลื่นเน่อ เจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ น่าน ตี้ได้ติดต๋ามกั๋นมาโดยตลอด ปะกับตุ๊ลุงทุกวันปุ๊ด ส่วนปี้น้องตางคลื่นวัดฝายหิน คลื่น 96 ก็ปะกั๋นเป๋นประจ๋ำกู้วัน วันนี้สภาพอากาศก็เย็นสบาย ฟ้าฝนก็อึมครึม บางตี้ก็อาจจะตก บางตี้ก็อาจจะบ่มีเตื้อ ท้องฟ้าหน้าฝนก็เริ่มจะผ่อนคลายลงไปพ่อง สถานการณ์น้ำท่วมก็คงจะปลอดภัยปี๋นี้ ตางเจียงใหม่เน่อ แต่ตางอื่นๆ โดยเฉพาะอย่างปี้น้องตางน่าน ตางอย่างต๋อนนี้ก็เริ่มเก็บกวาดกั๋นไปละ แล้วก็ในยุคนี้ ในช่วงนี้ ก็ เป๋นช่วงก๋างพรรษา เข้าพรรษามาได้เดือนป๋ายเข้ามาแล้วเน่อ ได้หลายศีลเข้าลงมาละ ห้าหกศีลเข้ามาแล้ว ก็เหลือเวลาแถมประมาณ 2 เดือน เดือนป๋ายแก่ๆ 2 เดือน ก็เจิญจวนญาติโยมเฮาได้ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาหลักศีลหลักธรรม กำสอนขององค์พระผู้มีพระภาคเจ้า ได้น้อมนำมาประพฤติปฏิบัติ เปื้อความสงบสุขร่มเย็น ตั้งแต่ตั๋วเก่า ตั้งแต่บริวารรอบข้าง ตั้งแต่สถาบันครอบครัว ไปจ๋นเถิงสถาบันชาติ ด้วยก๋านมีศีลมีธรรม ศีลธรรมไม่กลับมา โลกาจะวินาศ ดังตี้ตุ๊ลุงได้เน้นได้บอกไปเป๋นประจ๋ำ และก็ป้อแม่ครูบาอาจ๋ารย์ก็ได้ชี้แนะชี้นำมาโดยตลอด เฮาอยู่ตวยกั๋นด้วยความผูกบ้านบั่นใจ๋มานี้ก็โดยมีศีลมีธรรม โดยมีน้ำธรรมกำสอนเป๋นเครื่องชโลมจิตชโลมใจ๋ เป๋นสิ่งนำจีวิตเฮาหื้อมีความสดใส มีความรุ่งโรจน์โชติช่วงชัชวาล โดยก๋านประพฤติปฏิบัติศีลธรรม ตรงกั๋นข้ามตี้ใดไร้ซึ่งศีลธรรม ตั้งแต่ครอบครัวเป๋นต้นไป ตี้นั้นก็บ่มีความสุขเน่อ ก็ฝากไว้กับป้อออกแม่ออกศรัทธาญาติโยมตังหลายทุกท่านตวย ก็ขออนุญาตตั๊กตายผู้ตี้ก่ำลังรายงานตั๋ว ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ เจริญปอนคุณโยมพิสมัย ศรีเทพธำรง เข้ามาแล้ว เจริญปอนคุณโยมจันทร์สาย แปงหลวง สาธุเจ้า เจริญปอน เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนคุณโยมอัญชลี คำกิติ เจริญปอนปี้หนานอินสม เตปิน พิทาจารย์ ปี้หนานอินสม เจ็ดสีเน่อ เจริญปอนต้อนรับโยมทองคำ ทิวงศ์คำ เจริญปอนต้อนรับโยมปี้สมพร รัตนัง หรือแม่เลี้ยงชิดชบา เข้ามาแล้ว เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ ดอยสิว สันกำแปง เจริญปอนต้อนรับคุณโยมสรินทิพย์ บุญเลิศเน่อ ทุกท่าน เข้าสู่รายก๋านแล้วบ่ลืมกดแชร์ไปตวยเน่อ ใจ๊นิ้วเรียวๆ นิ้วสวยๆ งามๆ กดไปตี้มุมตี้กำว่าแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไป วันนี้ก็เวลาล่วงเลยมานักแก่เนาะ เข้าสู่หัวใจ๋รายก๋านกั๋นก่อน ฟังน้ำฟังธรรม แล้วก็เดี๋ยวต๊ายรายก๋านก้อยเอาข่าวสารงานบุญมาอู้มาจ๋ากั๋นเต้าตี้เวลาจะเอื้ออำนวย ปี้น้องตางคลื่นสีขาว ก็ส่วนมากก็ติดต๋ามมาตลอด ตุ๊ลุงจะเอาธรรมเรื่องเดียวเน่อ ก็มัน ครูบาอาจ๋ารย์เปิ้นก็บรรยายไปละ ก็ฟังแปะคำตวยกั๋นไปเนี่ย เรื่องราวตุ๊ลุงก็สรุปหื้อฟังไป ซึ่งโดยเฉพาะเนื้อหาเรื่องราวของแปะคำ ในต๋อนก่อนได้เตสน์มาเถิงผูกตี้ 9 ต๋อนตี้ 1 จบไปละ ก็วันนี้จะสรุปหื้อฟังแหมกำ เผื่อปี้น้องตางคลื่นสีขาวตี้ฟังอยู่จะได้ฮู้เรื่องราวตวย ในต๋อนตี้แล้วมาเถิงตี้ป้อพญาพันธุมตินคร หรือว่าพันธุมติราช กลั่นแกล้งหาเรื่องหาราว เปื้อจะก๋ำจัดโพธิสัตว์แปะคำ อันเป๋นลูกเขยคนตี้เจ็ด เขยหล้า เป๋นสามีหรือว่าผัวของวิมลา ตั้งแต่เริ่มแผนก๋านกลั่นแกล้งเปิ้น หื้อไปเซาะกวางคำ หื้อไปเซาะป๋า หื้อไปเซาะนกยูงคำ โพธิสัตว์ก็ด้วยบุญบารมีอันแรงกล้าของเปิ้น ประกอบกับมีปี้ๆ ตี้ร่วมสาบานกั๋นเป๋นปี้ร่วมต๊องกั๋นตี้สละจีวิตหื้อเป๋นตาน ต่างก็อธิษฐานไปเกิดเป๋นฮุ้ง เป๋นเสือ เป๋นนาค เป๋นเตวบุตร แต่ละตี้ต่างๆ ก็มาจ้วย ในต๋อนนี้ป้อพญาก็ยังบ่ลดละทิฏฐิมานะของตั๋วเก่า ความโมโหโกธะของตั๋วเก่า ก็ กลั่นแกล้งสุมหัวกับหมู่โหราศาสตร์ โหราจารย์ หมู่อำมาตย์ โดยแผนก๋านใจ๊หื้อเปิ้นไปแป๋งผาสาทแก้ววิมานคำสูงเจ็ดจั๊น แต่ละตี้ก็แต่ละจั๊นก็หื้อประดับประดา โดยแก้วแหวนเงินคำ ขวักจีวิจิตร แกะสลักหื้อวิจิตรพิสดาร วาดฮูปสะปะสะปันเข้าใส่ เขยตึงหกคนเป๋นผู้ตี้มากด้วยปารมี มากด้วย ถ้าเป๋นอันนี้เปิ้นฮ้องหยังก่อ มากด้วยอิทธิพล อิทธิเนาะ บ่ใจ้ปารมีธรรม มากด้วยเหล่าข้าทาสเจ้าบริพาร ก็ใจ๊เหล่าเสนาอำมาตย์ราชบริพาร ไปจ้วยกั๋นตัดไม้ตัดหยังมาขวักมาจีมาแป๋ง ตรงกั๋นข้าม โพธิสัตว์เจ้าอันเป๋นเขยหล้าเขยตี้เจ็ด ผัวของวิมาลา บ่มีบริวาร บ่มีพวกพ้อง แต่ด้วยบุญบารมีอันสูงยิ่ง ก็ปี้ๆ ตังหกคนเปิ้นปอแป๋งกั๋นปอจะแล้วหมดละ แต่ของตั๋วเก่านี่ยังบ่มีเตื้อ ก็ตั้งจิตอธิษฐานขอตังปี้ๆ หื้อมาจ้วยกำเต๊อะ บ่าเดี่ยวนี้ป้อพญาบาละตี้จะก๋ำจัด หาอุบายต่างๆ ตี้จะฆ่าน้องอยู่ตลอด ขอปี้มาจ้วยกำเต๊อะ ซึ่งเรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดลง วันนี้เจิญทุกท่านสดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแป๊ะคำ นิยายธรรมตี้มีสาระ มีข้อคิดต่างๆ ตี้จะสามารถนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เจิญทุกท่านติดต๋ามฮับฟังกั๋นได้ เดี๋ยวตางต๊ายตุ๊ลุงก็จะได้มาอู้มาจ๋า ถอดเอาเกร็ดความฮู้ หรือว่าสาระมาอู้มาเอ่ย เต้าตี้เวลาจะเอื้ออำนวยเน่อ เจิญทุกท่านสงบก๋ายวาจ๋าใจ๋ ตั้งจิตตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องแป๊ะคำ เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสธรรมเตสนา แป๊ะคำลำดับมาเถิง ยังผูกถ้วนตี้เก้าต๋อนสองเนินนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งจิตใจ๋หมายถ่อมท่าดาฟังต่อไปไปหน้านี้แลนา ตะตะเตวะปุตโต เมื่อนั้นเตวบุตรต๋นบุญกว้าง อยู่เสพสร้างเมืองสวรรค์ ฮู้ว่าน้องจอมขวัญจาติก่อนตุ๊กข์ทั้งค่อนถนัดใจ๋ ก็เหลียวไวไปไหว้เซิ่งต๊าวไท้อินตา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าคงสวรรค์ บัดนี้จอมขวัญแห่งข้าในลุ่มฟ้าเมืองคน ใจ๋เมาวนกั้งแก๊นตุ๊กข์ทั้งแน่นถมนา ขอคุณนาจ้วยก๊ำหื้อล่วงล้ำโผยภัย แล้วก็ไขบอกเล่าตั้งแต่เก๊าเดิมมา หื้อคุณอินตาบุญใหญ่ฮู้แจ้งไขว่จุอันอัน คุณสวรรค์เจ้าฟ้าเล็งผ่อหน้าจุมปัว หันหน่อสัพพัญญูยอดซอย ตกต่ำก็ต่ำมา ตกต่ำต้อยแนะนำ จึงฮ้องเรียกวิสุกรรมบุญใหญ่มาอยู่ใก้บัดเดี่ยว แล้วจะเหลวกล่าวจี้หื้อแจ้งถี่สัปปาน ว่ากั๋นเถิงวันสุดซ้อย หื้อต้าวใจ๋ถอยปันหมาย หื้อผันผายรีบฮ้าวลงสู่ดาวเมืองคน กำหน่อตัสปนน้อยนาฏ คือเนรมิตผาสาทใสสี หื้องามดีกว่าหมู่ก้าอันอยู่ใหญ่กั๋น แล้วเร็วปันปิ๊กปอกไหว้นาออกขึ้นมา กั๋นขุนอินตาบุญกว้างไขกล่าวอ้างสุดกำ วิสุกรรมตนบุญใหญ่ก็ฮับขามใจ๊อาสา แล้วก็ลาคืนสู่ยังตี้อยู่แดนตนก็มีหั้นแลนา ส่วนเตวบุตรตนวิเศษ ปี้เจ้าน้อยเนตรหน่อปุทธา ฮู้ขีญาแจ้งถี่ มีใจ๋กรี้ยินดี ก็อัญจุลีก้มกล่าวลาเต้าเจ้าขุนสวรรค์ แล้วรีบผันปันบ่จ๊าลงสู่นาปฐวี ยามราตรีเตี้ยงค่อน คนจุบ่อนเศร้าซา น้องเตรียมต๋าจัดก่อน มีอยู่บ่อนแดนใด ก็เข้าไปในตี้หั้นบอกน้องจั๊นจอมขวัญ คือหื้อนิมิตฝันหันเหตุ ฮู้แจ้งเขตต๋ามมีแล้วก็หนี คืนสู่ยังตี้อยู่เมืองบน หน่อตัสปนหนุ่มเนา ฮู้เงื่อนเก๊าความใน ก็จะใค่กล่าวอู้ หื้อราชธิดาฮู้จุอันอัน ก๋านเถิงวันสุดซ้อย อันเต้าใจ๋ถอยกฎหมาย ก็ผันผายเตียวต้องเข้าสู่ห้องเวียงใจ๋ แล้วเตียวไปตี้ใก้ผาสาทใหญ่หกเขย แหงนหน้าเหงยขึ้นผ่อว่างามแต๊หน่อเหลือหลาย เจ้าก็หมายก่อสร้างตี้จิ่มข้างถัดไปต๋ามเจ้าห่อใจ๋ ป้อไท้ได้สั่งไว้เป๋นตราเตี้ยงบ่งามนำหนาเต้าอี้ เหตุข้านี้เดียวดาย บ่มีญิงจายใผไตจูจ้วยใจ๊แตนต๋น หน่อตัสปนต๋นองอาจกล่าวเสียงขาดสุดปาย สร้างแป๋งหมายเมียดไว้ เซิ่งเจื้อกใส่เป๋นแถว เขิงเจื้อกใส่เป๋นแถว ปักเป๋นแนวเป๋นจ้อง แล้วเล็งส่องต๋ามราย หกเขยจายปี้เก๊า หันยังเจ้าบุญมี ต่างใค่ว่าตี้เยาะเย้ยว่าเมืองจักเยียะได้สันใด บ่มีใผสักผู้จักเป๋นกู้เตียมต๋น ตู๋นำรีบปนน้อยใหญ่ ตังไพร่ไตรประจา ตังจ้างนานา ตังจ้างนานาหลาย ตังจ้างนานาหลายแหล่ นับอั้นแต่หลายปัน ตังคืนวันบ่ผ่อน บ่ยั้งหย่อนวางก๋าน สร้างเมินนานแต๊ใส่ จิ่งเมี้ยนได้ดังหมายเหตุ คนตังหลายน้อยใหญ่มาจ้วยใจ๊อาสา เมืองเอกาตั๋วเป่าเถิงวันพูกเจ๊ายามงาย เมืองเตียงต๋ายมวยม้างเหตุบ่ได้สร้างผังกา ต๋ามอาชญาป้อไท้หากบอกไว้สัจจัง เมืองบ่มีหวังจักรอด เตี้ยงมวยมอดเป๋นผี ปูนผานี้บ่แล้ว ยังนางแว่นแก้วสมสะหลี ผัวต๋ายเป๋นผีหนีไป ได้เป๋นแม่ไม้หมองผาน หน่อโพธิญาณยอดซอย บ่ตอบถอยกำใด แสงเลียบเล็งไปหลายปอก ปักหลักบอกเป๋นหมาย แต่ยามงายเมื่อเจ๊า ตลับต่อเต๊ายามแลง ต๋าวันแดงค่ำหล้า ดาลับป่าดงเขียว จิ่งปอกเหลียวคืนสู่ ยังตี้อยู่เฮือนต๋นก็มีหั้นแลนา มัชฌิมยาเม นะ มัชฌิมยาเม สัมปะเต กันก๋างคืนนั้นมาฮอด เตวบุตรยอดวิสุกรรม ก็เยียะต๋ามกำบอกกล่าวแห่งต้านเต๊าอินตา เสด็จมาไววองลงสู่ห้องเวียงใจ๋ รีบเร็วไววะวาด เนรมิตผาสาทใสสี เจ็ดจั๊นดีผาเสริฐ งามล้ำเลิศเหลือใจ๋ รัศมีใสส่องต่ออ่อง ไปลอดห้องไกลต๋า ไปลอดห้องไกลต๋า วิสุกรรม ไปลอดห้องไกลต๋า หื้อไกลกาคืนสู่ แล้วก็ไกลกาคืนสู่ ยังตี้อยู่เมืองสวรรค์ ส่วนหน่อขุนทันหนุ่มเนา กันรุ่งเจ๊าเรืองไล ก็กล้าไกลรีบฮาวเข้าสู่ดาวปาลา แล้วไกลกล้าย้ายบาทคืนผาสาทเจียงคาน มีใจ๋บานจมเจิญปีติตื่นเหลือหลาย เตียวผันผายคืนนะ เตียวผันผายสันส่องไขว้จุห้องผังกา แล้วลงมาปายไต่เลียบเล็งไขว้หลายหน พัดเววนหลายปอกเข้าและออกหลายตี้ หันงามดีจุสิ่งพร้อมถ้วนยิ่งจุอันอัน แล้วผายผันด่วนฮาวไปสู่ตะ ไปไหว้เต๊าผาปาลา ว่าบัดนี้นาผาสาทอันป้อธิราชปงหมายหื้อสร้างถวายนั้นไส้ หากเมี้ยนไขว้จุประก๋าน ขอพระผู้บานเจ้าป้อไปสันผ่อเล็งดู กันเจ้าบุญจูยอดซอยกล่าวเสียงซอยสุดกำ เจ้าหอคำธิราชบ่เสี้ยงขาดสงสัย จึงลุกเตียวไปสันส่องตัดหน้าป่องหอจันทร์ ก็เล็งหันผาสาทเจ็ดจั๊นอาจงามดี รัศมีใสส่องไปไขว่ห้องเวียงใจ๋ ต๊าวเปิ้งใจ๋บ่น้อย ย้อนผาสาทสอยคำแดง ปูนดีแยงจุเมื่อ บ่ฮู้เบื่อจางใจ๋ ต๊าวจอมไตรบาปกล้าเต้าบอกว่าดีๆ แล้วรีบหนีเข้าสู่ยังตี้อยู่หอใน เหตุมีใจ๋ใคร่ข้ายังเขยหล้าคำจาย ต๋ามอุบายกึ๊ดไขว่ ปอยบ่สมใฝ่กิตนา ส่วนหน่อปุทธาต๋นองอาจ ได้ย้ายบาทผายผัน จากโรงกั๋นไว้ว่อง ปอกสู่ห้องเฮือนต๋น บอกนางต๋ามนกลิ่นกู้ หื้อได้ฮู้ต๋ามมี ก็มีหั้นแลนา ปันดังเขยหกคนปี้เก๊า กั๋นรุ่งเจ๊าขวายมา ต่างก็มาสังกัดหลายหลาก จุผู้หากอัศจรรย์ เหตุได้หันผาสาทเจ็ดจั๊นอาจใสสี หากงามดีกว่าหมู่อันตั้งอยู่ยายกั๋น ผ่อหอจันทร์ตั๋วสร้าง คนอวดอ้างงามต๋า บัดนี้นามาหม่นเศร้า เป๋นดังของเก่าหลายปี๋ ดังกำกาลีถอยไล่มาอยู่ไกลหงส์คำ ต่างไขกำต่อถอย มีบ่น้อยหลายประก๋าน ต่างมองผ่านไม่มาตุ๊กต้องปาดหอระไทย ส่วนคนเวียงใจ๋ตั๋วดาวฮู้แจ้งข่าวขี้ยา ปากั๋นมาพร้อมไขว้ ตังน้อยใหญ่ญิงจาย แวดใหญ่ใหญ่สันผ่อ ออกปากลอจ๋ากั๋น เสียงเนืองนันสะสาวไขว้เขตดาวอาณา พ่องว่าหอผังกานี้ ใสดังเตปะไทยปายบน มาบันดลก่อสร้างหื้อสมใฝ่อ้างคะนิงหมายเหตุงามหลายละมอกตังปายนอกปายใน ผ่อตัดได้ก็มางามยิ่ง งามจุสิ่งจุอัน บ่เกยหันแต่ก่อนเจ้นปู่หม่อนต๋ายาย พ่องว่าเขยจายผู้หล้า ฤทธีกล้าหนานำ ฮู้มนต์ยำวิเศษ สาตราเปตสับเซล ตั๋วคนเดียวแต๊ใส่ ปอยว่าสร้างได้เร็วไว จุมคนในโลกกว้าง ใผบ่อ้างเตียมตัน กั๋นเถิงวันไปหน้า เตี้ยงได้เป๋นเจ้าฟ้าผาบจุมปู คนมาดูหนุ่มเฒ่าต่างยอกุณเจ้าหลายประก๋านก็มีหั้นแลนา ตะตาในกาละนั้นเล่า คนหนุ่มเฒ่าญิงจายมีมากหลาย พร้อมไขว้ดังตี้ไก๋และไก๋ พ่องอยู่เวียงใจ๋ต่างดาว แดนเขตเต้าไก๋ต๋า ฟังกำจ๋าบอกเล่า มาลอดเข้าเถิงหู ว่าเจ้าบุญจูเขยหล้า แห่งเจ้าฟ้าพันธุมติราชธานี ทรงฤทธีองอาจ สร้างผาสาทหอใจ๋ โดยเร็วไวด่วนสันสูงเจ็ดจั๊นเรืองไร้ รัศมีใสผ่องแผ้ว แล้วด้วยแก้วและแสงติดคำแดงก้าใหญ่ประดับใสลวงลาย ฮูป บสัตว์ตังหลายน้อยใหญ่ ดังจักแล่นได้ไปมา ฮูปกงกาแม่กวาง ดังจักขังตั้งตี้ฟอง แล้วไหลนองล้นฝั่ง ทวนไหลหลั่งลงมา ฮูปเตวดาอยู่ฟ้า ดังจักสยองกว่าภายพัน รูปดงตันป่าไม้ กิ่งดังแกว่งแกว่ง กวัดแกว่งได้ไปมา มีฮูปนานาจุสิ่ง ผ่อแล้วยิ่งปาเมา หายหมองเหงาโศกเศร้า ลืมอยากเข้าง่ายแลง ปูนดีแยงจุเมื่อ บ่ฮู้เบื่อถอยหน จุมหมู่คนต่างดาว ฮู้แจ้งข่าวขีญา ปากั๋นมาหลายแหล่ บ่เว้นแว่วันใด ต่างมีใจ๋ใคร่ผ่อหื้อหาแจ้งต่อสายต๋า ไหลกั๋นมาบ่ขาด หลายเจื้อจาติพงศ์ปัน เสียงเนืองนั้นอดเอา ปอบ่ฮู้เก๊าและป๋าย คนยิ่งจายน้อยใหญ่ ก้าอันใดมาหันต่างอัศจรรย์ จุผู้ไขกล่าวอู้นานา ก็มีหั้นแลนา อะถะโข ราชา ในกาละนั้นไส้ ต๋นต๊าวไท้ผาบเวียงใจ๋ มีหอระไทยกดเลว บิดเบี่ยงเบวเสียธรรม มีใจ๋ดำโขดกล้า ว่าอ้ายเขยละกาลี มันทะลงฤทธีองอาจ จบฉลาดสิบประกุล เถิงเมื่อลุนวันนา มันเตี้ยงฆ่ากูต๋าย หกเขยจายผู้ปี้ บ่อาจลี้หนีไก๋ มันเตี้ยงเยียบไปค่ำคา หื้อคว่ำหน้าดับขันธ์ ยกตั๋วมันนั้นเล่า คืนเป๋นเจ้าแตนต๋น จุมรีปนห้าวอาจห้าวหาญ ตั้งอำมาตย์หลวงหลาย คนยิ่งจายมวลหมู่ ยอมจอบสู่ตั๋วมัน ควรเร็วปันสันส่อง หายังจ้องอุบาย เปื้อหื้อมันต๋าย มวยม้างอย่าหื้อได้ค้างนานไป กั๋นคะนิงในเมียนจอด ต๊าวเจ้ายอดผู้บาน อันใจ๋หาญก่ำเศร้า ก็เรียกปู่เฒ่าปโรหิตา มาปึกษากล่าวโหจี หื้อแจ้งถี่อุบาย ปู่ผีพรายบาปเศร้า ก็ขะบาปใบ้ก็คราบไว้ทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ควรเร็วไวแต่ง ควรเร็วไวแตกแต่ง หื้อต๋าต้าแข่งนาวา คือเอาเฮือมาพร้อมหน้า พายแข่งต้าจอมกั๋น คนใดบ่ตันเจ้าหมู่ แล่นจะอยู่ปายหลัง จุ่งยับยั้งผู้นั้นโดยด่วนสันบัดเดี่ยว แล้วรีบเร็วค่ำคา หื้อคว่ำหน้าวำวาย หกเขยจายนั้นไส้ มีไพร่ไตรโยธา มีเฮือนานาหลายแหล่ เตี้ยงจักแป๊ดีหลี ส่วนจายกาลีเขยหล้า แม่นอาจกล้านำนา เฮือมันหาบ่ได้ บ่มีไพร่ไตรหญิงจาย มันเดียวดายพายกวาด เ ตี้ยงจักตุ้นจ๊าบ่สงสัย แม้นมันผายไหวมาก่อนเถิงตี้บ่อนปักหมาย จุ่งหื้อหกเขย หื้อหกจายเขยเก่านำเฮือเข้าต่อจน ตังหกคนพร้อมหน้าอย่าได้จ๊าสับปัน หื้อเฮือมันแตกม้างก๋างแม่กว้างสาคร มันเตี้ยงเมือมอนเสี้ยงซ้ำจ๋มลงน้ำหายซอย บ่หันฮอยหันซากย้อนน้ำหากปาไปตกแดนไก๋ต่างห้อง แม้นจ๋มอยู่ห้องวังธาน ย่อมเป๋นอาหารเลี้ยงไส้แห่งจักเข้ใหญ่มังกร เต๊าผู้ถอนบาปเศร้า ฟังปู่เฒ่าปโรหิตาได้ทูลสากล่าวอู้ ได้พร่ำฮู้หันตาน จึงเร็ววันปงขาดหื้ออำมาตย์เตรียมต๋นเรียกเขยหกคนผู้เก๊ามาอยู่เฝ้าบัดเดี่ยว แล้วจ๋าแล้วกล่าวจี๊หื้อแจ้งถี่ความใน แล้วจึงหื้อไปบอกเล่าแก่โพธิสัตว์เจ้าไปลุนก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา แปะคำผูกถ้วนตี้ 9 ปริปุณณัง แล้วเล่าเข้าสู่ผูก 10 ต๋อนตี้ 1 ขอปงวางลาเต้าอี้ เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาแปะคำ ลำดับลำดามาเถิงยังผูกถ้วนตี้ 9 ปริปุณณังไป ลวดขึ้นสู่ยังผูกถ้วนตี้ 10 มาได้แหมต๋อนนึ่ง พอเวลาก็ใก้จะหมด ขอปงวางไว้เต้าอี้ก่อนเนาะ เนื้อหาเรื่องราวในต๋อนนี้ นี่ญาติโยมตังหลาย โพธิสัตว์เจ้าผู้บำเพ็งบุญ กรรมอดีตจาติปางก่อนบ่หมดบ่เสี้ยง ก็ป้อพญาก็ค่ำฆ่าราวี หาตางตี้จะก๋ำจัดอยู่ตลอด ครั้งล่าสุด ใจ๊ไปเซาะนกยูง ปี้ก็จ้วยหานกยูงมาหื้อ ล่าสุดสุดหล้าตี้จบไปตะกี้ เขหัวเปิ้นไปแป๋งผาสาท จั๊นเดียวยังบ่ปอ เจ็ดจั๊น ประดับประดาตึงไปละกาปั้นลมจ่อฟ้า ประดับดอกหน้าแหนบแกะลวดลาย จ๋นกะแม้กระทั่งวาดหั้นวาดนี่เข้าใส่จ๋นวิจิตรพิสดารเน่อ ใผเยียะบ่ได้ต๋าย โดนประหาร เขยตึงหกคน มีบริวารพวกพ้อง จ้วยกั๋นสร้างมาได้ประมาณ 2 เดือนละ จ๋นเถิงใก้จะวันสุดท้ายของโพธิสัตว์เจ้า บ่หันเป๋นล่วงเป๋นลายหยังสักอย่าง ก็เลยอธิษฐานจิตเถิงปี้ๆ โดยบุญบารมีปี้ตี้เป๋นเตวบุตร ก็ขึ้นไปกราบทูลขอองค์อมรินทร์พระอินทร์เจ้าฟ้า ขอเมตต๋าต้านเจ้าได้โปรดผายโผดน้อง ในอดีตจาติอยู่ฮ่วมกั๋นมาได้สร้างบารมีร่วมกั๋น บ่าเดี่ยวนี้น้องได้ฮับความตุ๊กขเวทนาโดยถูกป้อ เซิ่งเป๋นป้อเมียเนาะ กลั่นแกล้งหื้อสร้างผาสาท ถ้าคนเดียวนี้คงบ่เสร็จ ขอบารมีองค์อมรินทร์พระอินทร์เจ้าฟ้าสั่งวิสุกรรมเตพบุตรลงไปจ้วยกำเต๊อะ พระอินทร์เจ้าฟ้าก็ส่องฮู้เล็งหันด้วยญาณวิถี ด้วยบุญบารมีของโพธิสัตว์เจ้า ก็เลยลงสั่งหื้อวิสุกรรมไปจ้วย ไปจ้วยสร้าง แต่ก่อนตี้จะไปก็บอกหื้อโพธิสัตว์เจ้าเนี่ย เอาเจื้อกเอาหยังไปหมายไปปักเขตแดนไว้ หมู่เขยตึงหกมาผ่อก็ ข้อ คราวนี้มึงต๋ายแน่ ผ่อเปิ้นปอเป๋นลวงเป๋นลาย เปิ้นจะอยู่ละ ของเธอยังบ่ได้สักอย่างเตื้อ สุดท้ายมาเมื่อค่ำเมื่อคืนเดิ็กดื่นมาแล้ว วิสุกรรมก็ฮู้ตี้หมายตี้หยังก็ลงมาเนรมิต อะหยังมันจะเต้าเนรมิตเนาะ แป๊บเดียวเสร็จเรียบร้อย แล้วก็เด่นสง่างามกว่าผาสาทตึงหกหลังของเขยหกคนตี้สร้างไว้ พอแจ้งงาม งามแจ้งมา แจ้งยามดีขวายดีมา โพธิสัตว์เจ้าก็ไปกราบทูลป้อพญาพันธุมติราชว่า บัดเดียวเดี๋ยวนี้ ผาสาทแก้ววิมานคำตี้ป้อได้มีอาชญาหื้อสร้าง ข้าบาทเจ้าได้สร้างเสร็จสิ้นเรียบร้อยแล้วเน่อ เจิญทอดพระเนตรได้ พญาพันธุมติราชก็สงสัยว่ามันสร้างได้จาใด ก็ไปสะเหง้อ หรือว่าไปเปิดป่อง หน้าป่องเบงจรผ่อไป ปดโต้ บ่ากองเปิดเอาไป แสงแก้วแสงหยังต่างๆ วิจิตรพิสดารสาดเข้ามา ป้อพญาก็ตกตะลึง โห มันหยังมางามเดอเปิ้น ของหมู่เขยหกคนนั้นก๋านบดนี่ เปล่งประกายวาววับ มีรัศมีเปล่งเดอเปิ้น งามเดอเปิ้น ถามว่าป้อพญาดีใจ๋ก่อ บ่ดี เพราะอะหยัง จุดประสงค์บ่ใจ้ใค่ได้ผาสาท จุดประสงค์ก็นึกว่าลูกเขยหล้านี่คงจะสร้างบ่ได้ เมื่อสร้างบ่ได้ก็จะต้องก๋ำจัดละ พอสร้างได้ก็รอดไป แผนก๋านขั้นต่อไป ยังบ่เสี้ยง หิจะก๋ำจัดเปิ้นอยู่ตลอด โดยต๋อนนี้ได้ฮ้องโหราศาสตร์โหราจารย์ เข้ามาประชุมจุมนุมวางแผนกั๋นต่อ เสนาอำมาตย์ผู้เก๊าผู้เฒ่าตี้หวังยศถาบรรดาศักดิ์ ตี้บ่หันแก่คุณงามความดีหยังอะ หันเฉพาะอามิสสินจ้างรางวัล ก็สุมหัวกั๋น ประสมลงกั๋นแหม โดยตี้บอกว่าจัดแข่งเฮือ แข่งเฮือ ในต๋อนนี้ ถ้าเฮือใผไปเถิงตี้หมายจ๊า ปุดปักหมุดจ๊า ก็มีโต้ษ ก่ำลังเริ่มแผนก๋านละ เรื่องราวจะเป๋นจาใด ก็หื้อติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ อันเนี้ยโยมตังหลาย ความแค้นก็ดี ก๋รรมเวรก็ดี แม้อย่างโพธิสัตว์เจ้าหั้นเนี่ย ผ่านมาหมด ด้วยขันติธรรมเน่อ ถ้ามองแหมอันผ่อแหมอัน หมู่เฮาเจ้าข้าตังหลายก็เหมือนกั๋น พยายามอดทนอดกลั้น ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ ใผจะว่าจาใด ขันติธรรมอดทนเอา วันนึ่งมันก็เป๋นวันของเฮาหื้อได้ อย่างกำโบราณเปิ้นว่ากำตี้เปิ้นสบประมาทดูแควนนั่นน่ะ ถ้าเฮามองโลกแง่ดี เอากำเหล่านั้นแหละมาเป๋นสิ่งเตือนจิตเตือนใจ๋เฮา พยายาม บ่ต้องไปโขด บ่ต้องไปเกลียดเปิ้น อย่างโพธิสัตว์เจ้า ป้อพญาหาโอกาสอุบายจะฆ่าแต๊ๆ ก็บ่โขดบ่เกลียด ทำ จะเสร็จบ่เสร็จว่ากั๋น ว่ากั๋นใหม่ ก็ว่ากั๋นไป แต่ต้องลงมือทำ เหมือนเดียวกั๋น ญาติโยมตังหลาย ก๋านเซาะว่าหากิ๋น ก๋านประกอบอาชีพก๋านงานต่างๆ เมื่อมันล้มลุกคลุกคลานจาใดก็พยายามไป วันนึ่งมันตึงสำเร็จได้ ถ้าเฮาท้อเฮาถอยเหีย มันก็จะบ่สำเร็จ ตี้สำคัญก็คือจะไปผูกกรรมผูกเวรกั๋น ถ้ามันบ่หมดกรรมบ่หมดเวรจาใด มันก็ตึงบ่ป๊น เนี่ย โพธิสัตว์เจ้าเฮาบำเพ็ญขนาดเปิ้นหื้อไปเซาะหงส์ก็หามาหื้อได้ ไปเซาะป๋าก็เซาะหื้อได้ เซาะหยังใจ๊ได้หมด แต่ก็ยังบ่ป๊นเตื้อ เพราะกรรมมันยังมีอยู่ อย่างตี้ตุ๊ลุงได้บอกตี้ป้อแม่ครูบาอาจ๋ารย์ แล้วก็องค์พระผู้มีพระภาคเจ้าเปิ้นได้ตรัสไว้ สัตว์โลกเป๋นไปต๋ามกรรม เนี่ย หื้อแยกแยะ เฮาจะไปเดือดว่าเฮาตุ๊กข์ เฮาจะไปว่าเฮาหยังมาตกอับตกจ๋น ลองไปผ่อคนอื่นเปิ้นเหลือเฮาก่อน ไปผ่อตุ๊กตะยาจกเปิ้นนอนต๋ามข้างถนนหนตาง เสื้อผ้าอาภรณ์กระหมอกกระหม่อมนะ เอานั้นมาตัดใจ๋เฮา เฮาว่าเฮาตุ๊กข์ เปิ้นเหลือเฮา เฮายังมีตี้นอน รถก็เหมือนกั๋น เฮาว่าเฮามีรถอย่างอี้ เปิ้นยังเตียวเอา เปิ้นยังบ่มีรถขี่ เอาเอี้ยมาตัดสินใจ๋ของเฮา อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำดอกเปียงใด ดอกบัวเปียงอั้น สร้างกุศลคุณงามความดีไป บ่ต้องไปอิจฉา บ่ต้องไปต๋าฮ้อนใผ ยิ่งอย่างบ่ดีอย่างตุ๊ลุงย้ำอยู่เสมอ ข่าวสารงานต่างๆ ตี้เฮาหันเนี่ย เสพข่าวก็จะไปเครียด จะไปเอานักต่อมัน จะไปกระพือ จะไปตกใจ๋ กรรมใผกรรมมัน บ่ว่าจะเป๋นใผตี้ไหน ล้วนแต่มีกรรมเป๋นเบื้องหน้า มีกรรมเป๋นขอบเป๋นเขต เป๋นกรรมเป๋นแดนเกิดของหมดนะ เฮาบ่ฮู้ว่าเปิ้นสร้างอันใดมาไว้ สร้างกุศลคุณงามความดีไปเน่อ คุณงามความดีปารมีธรรมนั้น ก็จะตอบสนองเฮาได้ประสบความสุข ความสำเร็จ สำเร็จผลได้ หมั่นกิ๋นหมั่นตานไปต๋ามก๋ำลัง ต๋ามก๋าลเวลา มันบ่พร้อมก็บ่เป๋นหยัง พร้อมวันไหนเฮาก็ทำไป ทำแล้วโดยจิตใจ๋เฮาบริสุทธิ์ผุดผ่อง บ่มีอคติธรรม บ่มีสิ่งใดมาเคลือบแอบแฝง แม้แต่กิ๋นแต่ตาน แม้แต่ทำบุญตักบาตร ข้าวปั้นกล้วยหน่วย ก็มีผลานิสงส์ คะแนนว่าทำโดยจิตใจ๋อันบริสุทธิ์ ยกใส่เกล้าใส่หัว ตั้งจิตอธิษฐาน ทำบุญทำตานไป แล้วก็ตานศีลภาวนาหื้อมี มีสมาธิ ศีลสมาธิปัญญา มีศีลก็หื้อมีสมาธิ ไตร่ตรองพินิจพิเคราะห์พิจารณาด้วยปัญญา เฮาก็จะบ่ตกเป๋นเบี้ยของใผเน่อ ฝากไว้กับญาติโยมตังหลายในวันนี้ตวย ก็เหลือเวลาแถมหน้อยเนาะ ใก้จะหมดเวลาละ พอดีก็มีข่าวฝากประชาสัมพันธ์มา ใก้ก๋านใก้งานหลายหลายงานตวยกั๋นเน่อ ก็เต้าตี้เวลาจะเอื้ออำนวย ตุ๊ลุงก็จะได้ประชาสัมพันธ์ แต่ว่านี่ลืมไป ไปแล้วไปละ งานทำบุญครบรอบ 2 ปี๋ 3 ปี๋ ของวัดสันป่าแดง แล้วก็ครบรอบ 80 ปี๋ของต้านเจ้าอาจ๋ารย์พระครูรัตนสุตตะสุนทร แล้วไป ก็ช่วงนี้เป๋นช่วงของเดือนแม่เนาะ แต่ว่านี่ โอ้ ผ่อหน้าจอต๋ามเฟซ มีตึงฮูป มีก้าฮูปแม่ ตี้มีอยู่ก็มี ตี้สิ้นไปก็มี พ่องก็กราบตี๋นแม่ พ่องก็เอาดอกมะลิ พ่องก็เอาแบงก์ไปไหว้ วันนี้ถ้าอย่างแห้งเน่อแม่ตังหลายนะ ไหว้ทุกวัน เคารพทุกวันเนาะ อย่าไปเอาก้าวันเดียว ฮักแม่ เคารพนับถือแม่ เคารพนับถือป้อ ตลอดไปเรื่อยๆ จะไปเอาวันเดียว บ่ใจ้ว่าวันแม่นี่ไหว้กั๋นตลอดนะ วันตี้ 17 นะ 17 นี่ โครงก๋านธรรมรัตน์ ธรรมรสของคณะสงฆ์ตำบลสันทรายน้อย สันพระเนตร ตำบลสันพระเนตร ก็ตุ๊ลุงก็จะได้ไปโปรดเมตต๋าญาติโยมตี้วัดพระเจดีย์เนาะ วัดพระเจดีย์ วันนั้นหลวงป้อวัดสันศรี หลวงป้อตาตุ้ม หลวงป้อหลายๆ วัด โอ้ เปิ้นมากั๋นเป๋นตำบลตำบลนะ มาร่วมกั๋น ก็เจิญจวนไปฮ่วมโมทนาบุญ ไปฟังเทศน์ฟังธรรมตวยกั๋นเนาะ แล้วก็วันตี้ 21 21 สิงหา ก็ครบรอบอายุวัฒนมงคลของตุ๊ลุง ปี๋นี้เสี้ยงไป 62 ปี๋ ใผว่างเว้นก็เจริญปอนเจิญเนาะ ปี๋นี้อย่างตี้ได้บอกไปทำแบบง่ายๆ มากิ๋นข้าวน้ำ มาจ้ำข้าวตอนตวยกั๋น มาสืบจะต๋าตวยกั๋นเนาะ ครูบาอาจ๋ารย์ต้านเจ้าปี๋นี้ต้องขอประทานอภัย ตี้บ่ได้มีฎีกานิมนต์บอกบุญไป ก็เอาเฉพาะในตำบลเฮานี้ มันปี๋นี้นะเนาะ ต๋ามสถานก๋ารณ์มัน ก็เจิญจวนทุกท่านมาร่วมกั๋น ใผว่างก็มา ตางวัดสันขยอม เดี๋ยวก่อนเนาะ ฟังเตื้อ เดี๋ยวตุ๊ลุงประกาศข่าวก่อน เดี๋ยวก่อน เดี๋ยวก็โทรเข้ามาเนาะ ตุ๊ลุงบ่ฮับเตื้อ เดี๋ยวรอแป๊บเดียว เดี๋ยวมันจะขาดต๋อน เวลายังมีอยู่ วัดสันขยอม วิหารไม้สักทองเนาะ เจิญจวนญาติโยมตังหลาย ร่วมงานทำบุญทักษิณานุปทานกิจครบรอบ 5 ปี๋ ก๋านมรณภาพของหลวงป้อท่านพระครูโอภาสวิหารกิจ แล้วก็ชาตกาล 82 ปี๋ ในวันตี้เปิ้นนิมนต์ตุ๊ลุงวันตี้ 19 เนาะ ก็งานเปิ้นมีวันใดพ่องหัว วันตี้ 19 สิงหานี้ บ่าย 2 โมงตรง ก็ไปฮ่วมกั๋นได้เนาะ ตี้วัดสันทรายน้อย สันทรายน้อย สันพระเนตร แล้วก็ ของป้อนี่เดือนกันยาปู๊น ของอันหยังก็ป้อ แล้วก็น่าลืมไปแล้วฮะ เมืองแกนพัฒนา เปิ้นจะทำบุญบ้านใหม่ ก็เดี๋ยวลุงจะประกาศหื้อแหมกำ 3 กันยา วันพุธตี้ 3 กันยา ก็วัดแม่แกดน้อยเนาะ ทำบุญอายุต้านพระครูวิสารจริยคุณ ป้อเลี้ยงแม่แกด ไปฮ่วมกั๋นเนาะ เอา ใผจะอู้ตวยเข้ามา ต๋อนนี้เปิดหน้าไมค์ละ ตะกี้ใผตะเล่ตะเล่บ่ได้ฮับเตื้อเข้ามา ขอบคุณเนาะ โยมแม่บัวจันทร์ ขวัญศรีวงศ์ ส่งน้ำพริกลาบมาฮ่วมตวย ขอบคุณโยมอาจ๋ารย์แม่ ดอกเตอร์มรกต สุวรรณชิน ท่านอธิการกิติพัฒน์ สุวรรณชิน ร่วมโมทนามุทิตา โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมป้อหนานอีสม เตปิน โยมแม่อารี สดับ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมแม่ศรีพันธ์ ลันจวน โยมแม่กิมเฮง แซ่เย้า โยมชัยยุทธ ผู้สว่าง แม่อุ๊ยหม่อนจันทร์ ยาสมุทร โยมปี้หนานจรัญ ปิยจันทร์นะ แล้วก็โยมแม่เปง สังฤทธิ์ หลายๆ ท่านเนาะ ตี้มุทิตาสักการะมาล่วงหน้าก่อน ขออนุโมทนาตวย เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุง ฟังจากหนองหวายแม่แตเน่อเจ้า โอ้ เปิ้นมันหนาแน่นเนาะ หนองหวายนี่ติดต๋ามตลอด ถ้าบ่ไปไหนเนาะ นั่งฟังตุ๊ลุงตะวา เมื่อวันก็ฟังเนาะ ขอบคุณหลายๆ เนาะ อนุโมทนาบุญ สาธุ จากหนองหวายแม่แต ติดต๋ามตลอด ตึงเจ๊า ตึงค่ำ ตึงบ่าย อนุโมทนาเนาะ เอ้า สายต่อไป เวลาตังในตังสถานีวิทยุคลื่นสีขาวถ้าจะหมดละ ของ 104 ยังต่อได้อยู่ อ่ะ ตังหน้าเฟซก็จะเผื่อเวลาหื้อแหมหน่อย ใผฟังอยู่ตี้ไหนตังใด โทรเข้ามาได้เนาะ 0817836540 มีไหม วันนี้มีหนองหวายตี้เดียว ไหวไปไหวมาตี้เดียวกา มีไหมเอ่ย วันนี้คลื่นสีขาวลิงก์บ่ลิงก์ หมู่เนาะ ตุ๊ลุงบ่ได้เปิดวิทยุฟัง ใผฟังจากคลื่นสีขาวพ่องเมตต๋าแจ้งเข้ามาสักสายลอ ว่าเปิ้นลิงก์ก่อวันนี้ ปกติทุกวันพุธ จะได้เมตต๋าจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ดักปิ้ง วินวอย หายสอยกั๋นไปหมด มีสายเดียววันนี้ สาธุ ดีกว่าบ่มีสักสายเนาะ ก๋ำลังใจ๋วันนี้มีเหีย 1 เปอร์เซ็นต์ พยายามถ้าเปิดหน้าไมค์แล้วก็โทรเลยเนาะ เพราะเวลามันจะหมด เจริญปอน สายตี้สอง จากไหน เออ ห้างสันหลังตอง เด็กหญิงละออเนาะ สาธุเนาะ เอาสายตี้สาม ฮัลโหล เออ จากไหน นางสาวอำไพ กองราชเนาะ เออ เออ สาธุ อ้าว เจริญปอน สายต่อไป ฮัลโหล ฮัลโหล อ้าว บ่โหลก็ตอบ บ่รอบบ่ตอบก็โหลตัดก่อนเนาะ ต๋ายหยัง 5989 ของใผ ว่าแหละ ว่าใด บ่มาก็ตัดไปก่อนเนาะ เจริญปอน ฮัลโหล เจ้า เออ ว่าใด อันหนองหวายเนี่ย คือว่าอันฟังตี้ขึ้น เออ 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 เจ้า เจ้า สาธุ อนุโมทนา ขอบพระคุณบุญฮักษาเด้อ หนองหวาย เออ ชัดเจนแจ้ง เพราะว่าฟังจากคลื่นสีขาว อ่ะ เวลาหมด หมดเวลาแล้วเนาะ จากกั๋นไปก่อน เดี๋ยวใผบ่ตัน ใค่อู้ตวยตุ๊ลุงหลังไมค์เนาะ เดี๋ยวมันจะไปเบียดเวลาเปิ้นนักล้ำไป ก็กราบขอบพระคุณป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์เนาะ ตี้ติดต๋ามเป๋นก๋ำลังใจ๋ ติดต๋ามมาฟัง ญาติโยมศรัทธานาบุญทุกๆ ท่านเนาะ วันนี้หมดเวลา เวลาหมดแล้ว ขอนำรายการจากไปก่อน ขอบพระคุณเนาะ อี่ป้ออี่แม่ เอฟซี ตี้โทรเข้ามาร่วมรายการ อู้แต๊พ่อง เล่นพ่องเนาะ ตุ๊ลุงตึงจะเนี่ยเนาะ จะไปถือว่าตุ๊ลุงสวกนะ ไม่ได้สวกนะ จิตใจ๋เบิกบานแจ่มใส หยอกล้อเล่นกั๋นไป มีเวลาก็โทรหากั๋นเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกๆ ท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง